這下𠊎俚先來認識一下等一下上課會用著个詞彙。大家記得跈等唸哦。第一個，繳費，納錢，納錢。第二個，水費，水費，水費。第三個，通知單，通知單，通知單。第四個，現金，現金，現金。第五個，信用卡，信用卡，信用卡。第六個，收據，收據，收據。第七個，自動扣款，自動扣錢，自動扣錢。 你好。 𠊎个水費單過期了，無法度在便利商店納，請問做得來這片納無？ 好，有帶單仔無？ 有，單仔在這。 你這期个水費單95個銀，你愛用現金也係信用卡呢？ 𠊎用現金。 這係你个收據摎找个錢。 承蒙你。 下二擺記得愛在時間內納哦。另外，乜建議你做得辦理自動扣錢，還較方便。 好啊，好啊，恁樣就毋使走加一輪了。 𠊎俚來學習一下幾句常用个對話。你這期个水費95個銀，你這期的水費95元。你，你，這期的，這期个，水費，水費，水費，95元，95個銀，95個銀。我們現在來整句喲。你這期个水費95個銀。你這期个水費95個銀。下一句喲，你愛用現金也係信用卡呢？你要用現金或信用卡繳納呢？這句話呢，雖然我們客家話沒有出現繳納這兩個詞彙，可是當我們問用現金或信用卡的時候，代表的就是繳納。我們現在來學詞的部分。你要用，你愛用，你愛用。現金，現金，現金。或，也係，也係。信用卡呢？信用卡呢？信用卡呢？好，整句喲。你愛用現金也係信用卡呢？你愛用現金也係信用卡呢？下一句喲。下二擺記得愛在時間內納哦。下次記得要在時間內繳哦。下次，這個下次的華語呢，我們客家話很特別，我們等於是下兩次，所以你特別聽。下二擺，下二擺。雖然我們有個二，可是指的是下次。下二擺。記得，記得，記得。要在時間內，愛在時間內，愛在時間內。繳哦，這個繳哦，納哦，納哦。整句來哦。下二擺記得愛在時間內納哦。下二擺記得愛在時間內納哦。最尾，你做得辦理自動扣錢。你可以辦理自動扣款。你可以，你做得，你做得。辦理，辦理，辦理。自動扣款，自動扣錢，自動扣錢。現在來整句喲。你做得辦理自動扣錢。你做得辦理自動扣錢。承蒙你，這隻單元就到這結束了。